আউলিয়া অক্কল অইলদে আল্লায় বানাইয়্যে, আল্লারে স্মরণ গরি, আল্লারে বেশি গিয়া গরি, এই আউলিয়া, ওই আউলিয়া তেনে ন অয়। আউলিয়া অক্কলর কেরামত আসলে আউলিয়া অক্কলরে আল্লায় পছন্দ গরে, আউলিয়া অক্কলর এডে বেশিরভাগ আল্লার কুদরত থাকে, যেখানর প্রমাণ আঁই মনে গরি কুতুবদিয়া মালেক সাব হুজুরর এডে। এডে যাইতে আসলে বউত রিস্কর জাগা, বউত গিয়ার জাগা। যেহেতু মানুষ ঠেলাঠেলি গরি এডে যায়, কিন্তু গাড়ি চলি ন ফারে মাইনষর লাই, মাইনষর লাই চলি ন ফারে গাড়ি, গাড়ি লাই চলি ন ফারে মানুষ। তইলে এডে হনো অ্যাক্সিডেন্ট আঁই ন দেইলাম। এবং সাগরর মাঝে উডানামা গইত্তে মানুষ যে দুয়া দুই উডানামা গরে, উগ্গা মানুষ ফরি গিয়ে, বাড়ি হাইয়্যে, আছাড় হাইয়্যে, ঘষা হাইয়্যে, আছাড় হাইয়্যে, আঁই আসলে ন ফাইলাম, ন উনিলাম। ইয়েন অইলদে আল্লাহর এক্কান রহমত, আল্লাহর এক্কান কুদরত, হক্কানি আউলিয়া কেরাম যারা আছে, ইতারা আল্লাহর কুদরতির মাধ্যমে রক্ষা গরে। এইল্লা এক্কান রিস্কর জাগার মাঝে হনো উগ্গা মানুষ আহত, নিহত, ক্ষতি অইতে ন ফাইলাম, ন দেইলাম এবং ন উনিলাম। মাশাআল্লাহ, আল্লাহর রহমত। আঁরা তো আসলে শরীয়ত সম্মত যেডে হাজ চলে, এডে আল্লাহর কুদরত, আল্লাহর রহমত সবসময় থাকে বুলি আঁই মনে গরি, যিয়ান আঁই বাস্তবে দেইলাম এবং বাস্তবে প্রমাণ। তো এই সমস্ত আসলে বউত মাজার আছে, যেডে শরীয়ত বিরোধী কিছু হাজ চলে। কুতুবদিয়ার মাঝে যিন হনো মূল্য নাই, যেডে হনো শিরিক নাই, বেদাত নাই, সিজদা নাই, ছবি পর্যন্ত, ক্যামেরা পর্যন্ত ভালা গরি গইত্তো ন দের। তো চন আসলে মানুষ, লাখো লাখো মানুষ 2-3 দিন পর্যন্ত আসা যাওয়াত আছিল, হনো ক্ষয়ক্ষতি, হনো কিছু ন ফাইলাম, ন উনিলাম এবং নিজর চোগে ন দেখিলাম। ইন হইতে কে আবার ভান্ডারি উঠি গিয়ে, ভান্ডারি ভক্ত গিয়ে, মাজার ভক্ত গিয়ে হই লাভ নাই। আসলে গিয়ে আল্লাহর গিয়া অক্কলর হাছে, আউলিয়া অক্কলর হাছে গেলাম, জিয়ারত গরিলাম, সফর গরিলাম, বেগ্গিন ভালা লাগিল। এই ভিডিও গিন অনরার হাছে তুলি ধরির। তো এই বউত রিস্ক লইয়েরে ভিডিও গরি, আসলে ভিডিও গিন অনরা শেয়ার দিবেন ভালা লাগিলে, আর হঠাৎ হনো ভুল ত্রুটি থাইলে বেগ্গুন ইয়ান আঁরে বুঝাই দিবেন।